ఒక ఆరెంజ్ తీసుకొని 2 భాగాలుగా కట్ చేయండి. దాని విత్తనాలను తీసేసి ఫోర్క్ స్పూన్ సహాయంతో ఆరెంజ్ను బాగా గుచ్చండి. తరువాత 1 టీ స్పూన్ సెలోరీ, 1 టీ స్పూన్ నల్ల ఉప్పు, 1 టీ స్పూన్ నల్ల మిరియాల పొడి, అలాగే చక్కెర, 1 చిటికెడు పసుపు తీసుకోండి. వీటన్నింటినీ బాగా రుబ్బుకొని ఈ మిశ్రమాన్ని ఆరెంజ్ మీద చల్లి తక్కువ మంట మీద తేలికగా వేయించాలి. ఇప్పుడు దానిని నేరుగా పీల్చుకోవచ్చు. మరియు మీరు పిల్లలకి ఇవ్వాలనుకుంటే దానిలో కొంచెం తేనె కలిపి వారికి త్రాగడానికి ఇవ్వండి. దీన్ని ఒక్కసారి తింటే దగ్గు, జలుబు, కఫం వెంటనే తగ్గిపోతాయి. కుటుంబం మరియు స్నేహితులకు షేర్ చేయండి.